특수분학교에서 저하는 광호입니다. 오늘은 돌아가는 삼각지라는 노래를 이제 애드립과 이제 꾸밈음, 그 다음에 이제 비브라토를 넣어서 이제 연주를 해볼 건데요. 이 악보가 필요하신 분들은 위쪽에 있는 연락처로 연락을 주시면 되시고요. 좋아요와 구독하기, 그 다음 구독하기 옆에 종 버튼을 꾹 눌러주시면 대단히 감사드리겠습니다. 자, 지금부터 시작하겠습니다. 조표는 샤파나 솔부터 시작합니다. 자, 이 노래죠. 자, 이 노래인데 여기 앞에서 삼각지 로 할 때 로 앞에 앞꾸밈음을 좀 넣어주시고요. 거기 로에 비브라토를 넣어주신 다음에 타리 비브 리 부분에 비브라토 넣어주시고 에 부분에 앞에 레미라는 꾸밈음을 넣어주신 다음에 거기 부분에 비브라토를 넣어주셔도 되고 안 넣어주셔도 됩니다. 그럼 이렇게 됩니다. 이렇게 넣어주시면 되고요. 그 다음에 굳은 비는 오는데, 자, 이렇게 했습니다. 굳은 할 때 굿 앞에 꾸밈을 하나 앞에 넣어주시고요. 오 부분에도 라샤 꾸밈을 넣어주시고 비브라토 넣어주시고 는 부분에 는 앞에도 도랑 시라는 음을 꾸밈을 넣어주신 다음에 대 뒷부분에는 대 뒤에 시라라는 꾸밈을 넣어주시고요. 그 뒤에는 레미솔라라는 꾸밈을 넣어줬어요. 그럼 이렇게 됩니다. 자, 여기 같은 경우는 다 텅깅을 해주셔도 되고요. 두 개는 이음, 두 개의 음은 레미라는 음은 이음으로 해주시고 솔라는 텅깅으로 하게 되면 이렇게 됩니다. 이렇게 해주셔도 되고요. 다 텅깅 해주셔도 돼요. 이렇게 해주셔도 됩니다. 거기까지 다시 한번 해볼게요. 이렇게 넣어주신 다음에 잃어버린 그 사랑을 그 부분 해볼게요. 일 라샵 이라는 음을 넣어주시고 앞에 꾸밈 넣어주시고 비브라토 넣어주신 다음에 어 앞에 도시라는 음을 넣어주시고 버 앞에는 라시라라는 그 앞에 꾸밈을 넣어주시고 비브라토 넣어주신 다음에 그 사람 을 앞에 파미라는 꾸밈을 넣어주시고 비브라토로 을 부분 넣어주시면 됩니다. 그럼 이렇게 돼요. 넣어주시면 됩니다. 아쉬워며 할 때 아 부분에 레샵 넣어주시고 워 부분에도 솔샵이라는 꾸밈을 넣어주신다. 비브라토 넣어주시고요. 하 할 때 그 라 뒤에 시라라는 음을 넣어주시고 비브라토 넣어주시면 됩니다. 그 다음에 며 부분에는 파샵을 넣어주시면 되고 비브라토 넣어주시면 됩니다. 이렇게 됩니다. 돼요. 그 다음에 그 다음에 비에 젖어 한숨 짓는 이렇게 멜로디가 있어요. 거기 부분에 비 앞에 시도시라는 꾸밈을 넣어주고 비에 비브라토를 넣어주시고요. 에 젖 부분에 비브라토 넣어주시고 어 부분에 시라라는 꾸밈을 넣어주시고요. 한숨 짓는 할 때 한 앞에 라샵을 넣어주시고 는 부분에 파샵을 넣어주시면 됩니다. 이렇게 되는 겁니다. 외로운 사나이가 이 부분 외로운 사 부분에 꾸밈을 넣어주시고 비브라토 그 다음에 여기는 악보대로 가면 되고요. 카 부분에는 라샵이라는 꾸밈을 넣어주시고 비브라토 넣어주시면 돼요. 그럼 이렇게 돼요.
할게요. 그 다음에 서글피 찾아왔다 까지 했을 때 서시라는 꾸밈 앞에 넣어주시고 비브라토 넣어주신 다음에 그 다음에 도시 할 때 그 뒤에 시 부분에 앞에 있는 도시라는 꾸밈을 이렇게 넣어주세요. 그 다음에 글 부분에는 비브라토를 넣어주시고 시라라는 꾸밈을 넣어주신 다음에 피 앞에 피 부분에 비브라토를 넣어주시고요. 찾아왔다 그럼 이렇게 됩니다. 이렇게 돼요. 그 다음에 울고 가는 한 가지 이런 노래인데 자 3이라는 가사에 앞에 레 부분이거든요. 레 앞에 파미 라는 끊임을 넣어주시고요. 각지 할 때 가 할 때 라시랑 시 사이에 도시라는 꾸밈을 넣어주면요 이렇게 됩니다. 그 다음에 도시라는 꾸밈을 넣어주시고 G 부분에 파샵이라는 꾸밈을 넣어주시고 비브라토 넣어주시면 이렇게 됩니다. 이렇게 되는 겁니다. 아시겠죠? 자 처음부터 앞부분 끝까지 제가 연주를 한번 해보도록 할게요. 이렇게 연주를 해봤습니다. 자, 이 영상을 보셨다면 좋아요와 구독하기 버튼 꼭 눌러주시고요. 구독하기 옆에 총 버튼도 꼭 눌러주시면 대단히 감사드리겠습니다. 저희 색소폰 학교는 네이버 밴드도 있으니까 네이버 밴드도 들어오셔서 가입해주시면 대단히 감사드리겠고요. 또 더 좋은 영상 계속 올라오기 때문에 많은 사랑과 관심 부탁드리겠습니다. 지금까지 색소폰 학교 전광우였습니다. 감사합니다.